สวัสดีเจ้า ช่องลุงเลินป้านึกแฟมิลี่ วันนี้ป้านึกไปเก็บผักกับต๋ำกุ้งเจ้า แล้วก็นอกจากนั้นจะมีแกงปี๋ใส่กระดูกหมูแหมเจ้า วัตถุดิบหลักก็จะมีหัวปี๋ มีกุ้งฝอย แล้วก็มีกระดูกหมู กระดูกหมูนี่จะเอาใส่แกงหัวปี๋เจ้า แล้วก็ส่วนผักก็จะเอาไว้กับต๋ำกุ้งเจ้า ผักเฮียก นี่ผักเฮียก นี่ผักจ้ำ นี่กระถิน แล้วก็มีผักนอก ผักบุ้ง แล้วก็หอมหัวยาว ตะไคร้ ตะไคร้นี่เอาไว้ใส่ต๋ำแกงอันหัวปี๋เจ้า มีพริก มีกระเทียม มีหอมแดงเจ้า ไป เฮาก็จะไปเยียะแกงหัวปี๋กั๋นก่อนเจ้า เฮาก็เริ่มโขลกน้ำพริกกั๋นเลย ตะไคร้ กระเทียม หอมแดง ขาดบ่ได้พริกแห้งเจ้า พริกบ้านแม่นึกเผ็ด ตั้งน้ำหื้อเดือดแล้วก็จะเอากระดูกหมูลงมาใส่ ตุ๋นกระดูกหมูไว้ เฮาก็จะไปจัดก๋านกับหัวปลีก่อนเจ้า แม่นึกก็จะเอาเกลือใส่บ่หื้อมันแล่ อันนี้แหละละลำ หัวปลี ลำอยู่ตรงนี้ กระดูกหมูได้ตี้แล้วเจ้า ใส่น้ำพริกตี้เฮาโขลกไว้ลงไป เอาน้ำนมครกลงไป ใส่ผงปรุงรสลงไปเจ้า แป้งนัวน้อยนึ่ง ขาดบ่ได้น้ำป๋าเจ้า เสริมน้อยนึ่ง จะเอาหัวปี๋ไปแกงแล้ว เฮาจะล้างน้ำเปล่าแหมรอบนึ่งเจ้า ใส่หัวปี๋ลงไปเลยเจ้า คนหื้อเข้ากั๋นเสร็จแล้ว เฮาจะไปเยียะน้ำพริกกุ้งต่อเจ้า อ่ะ ก่อนเยียะน้ำพริกกุ้ง เฮาก็ลวกหื้อสุกเหียก่อนเจ้า ลวกกุ้งเสร็จแล้ว เริ่มมาต๋ำน้ำพริกกั๋นเลยเจ้า อันนี้กระเทียม บ่มีหยังนักเจ้า มีกระเทียม ต๋ำกระเทียมหื้อละเอียดก่อน แล้วก็เฮามาใส่พริกป่นกั๋นเจ้า ง่ายขนาดเจ้าน้ำพริกกุ้ง มาปรุงรสกั๋นเลยเจ้า ผงปรุงรสเจ้า ผงนัว ขาดบ่ได้ข้าวคั่วเจ้า ถ้ามักมะนาวก็เอามะนาวใส่ ถ้าบ่มักก็จะกิ๋นแบบบ่ใส่มะนาว ต้นหอม แล้วก็หอมแดงสด ใส่แบบสดๆ เลยเจ้า เฮาจะเอาน้ำต้มกุ้งนั่นล่ะเจ้า ลงมาผสมกับต๋ำกุ้งเจ้า ง่ายๆ เจ้า บ่มีขั้นต๋อนหยังนักเลย เต้าอี้ก็ได้ละเจ้า อ่ะ เสร็จแล้วเจ้า มาตักแก๋งกั๋นเลย มาเจ้า มากิ๋นข้าวเจ๊ากั๋นเจ้า ต๋ำกุ้ง อันนี้แก๋งหัวปี๋เจ้า มาเจ้า มากิ๋นข้าวเจ๊ากั๋น ต๋ำกุ้งเจ้า แก๋งก็ลำลำเจ้า แม่นึกขอตั๋วไปกิ๋นข้าวลำลำกั๋นก่อนเจ้า สำหรับช่องลุงเลินป้านึกแฟมิลี่ก็ขอลาไปก่อนเจ้า บ๊ายบาย